摕到车免互迄个查某知啦，你知无？啊，伊若讲要搁甲伊借钱，你讲你卡片即摆伫我遐，伊就无咋借啊。听到无？唔係甲我講嘢啦，我哋錄影啦。莫甲伊講你，乖啊！家己互摕到家己，你毋知影你月底愛搁納電話錢，愛搁納迄個啥？咁你電話錢都納表啊啦！你迄要一個月咧呢？一個月啊，個月甲納吧，無超過1000塊啊！我無咧插小你啦，後你搁摕去借伊啦，你搁攏搁摕去借伊啦。怪！你若搁借我，若搁借你一角银，我甲算你。你無分你做你去學校。錄影你錄影你講嘅有誒無誒？有啥物好錄啦？這是咧錄啥？